హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. సో ఇప్పుడు వచ్చేసి మేము ఇంటికి వెళ్తున్నాము. ప్రజెంట్ ఆన్ ది వేలో ఉన్నాము. మా ఫ్రెండ్ వాళ్ళ ఇంటి దగ్గర నుంచి ఇంటికి వెళ్తున్నాము. అండ్ ఈరోజు వ్లాగ్ అంతా మీకు చూపిస్తాను. సో స్టార్ట్ చేద్దాం అనేసి వ్లాగ్ ఇక్కడి నుంచి స్టార్ట్ చేశాను అనమాట. వీళ్ళిద్దరూ మిల్క్ ప్యాకెట్ రావడానికి వెళ్ళారు. ఈరోజు రిషికి కూడా స్కూల్ ఉంది. టైం వచ్చేసి 8:30. రిషి స్కూల్లో ఇంకా 1 hour టైం ఉంది. సో ఆల్మోస్ట్ రీచ్ అయిపోయాను అనమాట ఇంటికి. వెళ్ళిన తర్వాత రిషిని స్కూల్కి అది పంపించి అండ్ శ్రీకాంత్ ఆఫీస్ అదంతా ఉంది. సో నైటే వచ్చేద్దాం అనుకున్నాం, బట్ నైట్ కొంచెం అంత మంచిది కాదు ట్రావెలింగ్ అనేసి ఉండిపోయాం అనమాట. సో అనుకోకుండా ఒక పని మీద ఉన్నాము. ఎప్పుడు ఈవినింగ్ అలా వచ్చేస్తాము, బట్ కొంచెం పని మీద ఉన్నాం అనమాట. సో అది చూసుకొని ఇప్పుడు మార్నింగ్ వస్తున్నాము. అండ్ ఇప్పుడైతే ఇంటికి వెళ్ళిన తర్వాత ఈరోజు బ్లాగ్ అంతా కూడా షూట్ చేస్తాను. చూసి ఎంజాయ్ చేయండి. సో ఇంట్లో కంపల్సరీ డైలీ కావాల్సింది మిల్క్ ప్యాకెట్స్. సో రిషితో ఏం తింటుందో ఏం తిందో తెలియదు కాబట్టి మిల్క్ అయితే కంపల్సరీ ఉంచుతాను ఇంట్లోని. సో ఫస్ట్ అయితే తెచ్చేసుకున్నాం. అండ్ ఇంట్లో వచ్చిన తర్వాత ఈజీగా అయిపోయేది ఏంటి అంటే తొందరగా మ్యాగీ చేసేసాను మార్నింగ్. బ్రేక్ఫాస్ట్ రిషికి స్కూల్ టైం అయిపోతుంది, ఆఫీస్కి అయిపోతుంది అనేసి ఫస్ట్ సింపుల్గా మ్యాగీ చేసేసాను ఈరోజు. సో రిషికి తినమని ఇచ్చాను, కొంచెం టైం ఉందని, లేకపోతే నేనే తినిపించేస్తాను. సో ఈరోజు మ్యాగీ అడిగింది. సో తను ఇష్టపడి అడిగింది కాబట్టి ఇంకా అదే చేసేసాను. అండ్ దట్టు సింపుల్గా కూడా అయిపోతుంది. సో వాళ్ళిద్దరికైతే అది చేసాను. అండ్ నేను కూడా వాళ్ళు ఉన్నప్పుడే ఫినిష్ చేసేస్తున్నాను బ్రేక్ఫాస్ట్ అనేది. ఈ మధ్య అంటే నాకు వాళ్ళు వెళ్ళిన తర్వాత నాకు అంతా క్లీనింగ్ ఇంకా అదంతా సరిపోతుంది. సో టైం సేవ్ చేసుకోవాలి అని అంటే 10 లోపే నేను అన్ని వర్క్స్ అన్నీ ఫినిష్ చేసేలా చూసుకోవాలి. లైక్ ఇంట్లో తుడవడం కానీ ఎవ్రీథింగ్, కిచెన్ క్లీనింగ్ కానీ అంతా ఆ 2 hours చేసేద్దామని నేను సో బ్రేక్ఫాస్ట్తో సహా అన్నీ కంప్లీట్ చేసుకుంటే రిషి స్కూల్కి వెళ్ళిపోగానే నేను నా వర్క్ ఫినిష్ చేసుకోవచ్చు అనే ఉద్దేశంతో ఫస్ట్ నేను బ్రేక్ఫాస్ట్ కూడా కంప్లీట్ చేసేస్తున్నాను. ఈరోజు చాలా వర్క్ ఉంది. ఏమున్నది అనేది చూడండి ఇప్పుడు మీరే. సో రిషి వాళ్ళు ఇప్పుడు వెళ్ళారు జస్ట్. సో ఇద్దరు వెళ్ళిపోయారు అనమాట. ఇంకా నా పని నేను చేసుకోవాలి. చాలా పెండింగ్ వర్క్ ఉంది. అండ్ ఫస్ట్ టైం నేను ఇన్ని కొరియర్స్ ఒకేసారి చూస్తున్నాను. వచ్చేసరికి ఇంక మేము ఇన్ని కొరియర్స్ వచ్చాయన్నమాట. సో అంటే నిన్న మొన్నే వస్తాయని నాకు అసలు ఐడియా లేదు. లేట్ అవుతుందేమో, బట్ ఎర్లీ డెలివరీ అయిందనమాట. సో కొంచెం అన్ని కొరియర్స్ ఒకేసారి వచ్చేసరికి ఇప్పుడు అంతా కన్ఫ్యూజన్గా ఉంది. సో చూపిస్తాను చూడండి. అండ్ ఇవన్నీ కూడా ఇప్పుడు వీడియోస్ చేయాలి. అండ్ చాలా వర్క్ ఉంది. ఇప్పుడు నా కోసం నేను టైం స్పెండ్ చేసుకోవాలి. ఈ 2 hours, రిషి 2-3 hours అనమాట. సో రిషి మళ్ళీ పిక్ చేసుకోవడానికి వెళ్ళాలి రిషిని. సో అప్పటి వరకు నా వర్క్ ఫినిష్ చేసుకుందాం అనుకున్నా. అండ్ బ్రేక్ఫాస్ట్ కూడా కంప్లీట్ చేసేసాను వాళ్ళు ఉన్నప్పుడే, టైం వేస్ట్ అవ్వకూడదు అనేసి. సో ఇప్పటి నుంచి స్టార్ట్ చేసి ఇంకా వర్క్ ఫినిష్ చేసుకుంటాను. అండ్ ఒకసారి చూపిస్తాను చూడండి ఎన్ని వచ్చాయంటే. సో ఈ పార్సల్స్ అన్నీ ఒకేసారి వచ్చేసాయి అనమాట. మేము ఈ 2 daysలోనే ఎక్స్పెక్ట్ చేయలేదు. అసలు డెలివరీ డేట్ వేరే ఉంది. నాకు ఒక 2 days తర్వాత చూపించింది మొబైల్లోని. ఇంక సరే అని అక్కడ ఉన్నాము. ఈ లోపు ఇవన్నీ వచ్చేసరికి పాపం ఆంటీ వాళ్ళు కలెక్ట్ చేసుకున్నారు ఇవన్నీ. సో ఇప్పుడు కొంచెం ఫ్రెష్ అప్ అయిపోయి స్నానం చేసేసి దెన్ స్టార్ట్ చేస్తాను. ఎందుకంటే చాలా చిరాకు ఉంది. మార్నింగ్ అంటే ఇంకా మా ఫ్రెండ్స్ వాళ్ళ ఇంటికి వెళ్తే అక్కడ సరిగ్గా నిద్ర ఉండదు. అంటే మాట్లాడుకొని ఏదోలా టైం పాస్ చేసేస్తాం అనమాట. సో ఇప్పుడైతే కొంచెం ఫస్ట్ ఫ్రెష్ అప్ అయిపోయి బ్రేక్ఫాస్ట్ అయిపోయింది. దెన్ నా వీడియోస్ చేసుకుంటాను. సో కొరియర్స్ చూసారు కదా అన్నీ ఉన్నాయి. ఇప్పుడు అవన్నీ సార్ట్ అవుట్ చేసుకొని వీడియోస్ ప్లాన్ చేసుకొని అవి షెడ్యూల్ చేసుకొని అవన్నీ టైం సరిపోతుంది. అండ్ ఇల్లు కూడా సర్దాలి. చాలా మేము తెచ్చిన లగేజ్ అండ్ మంచం మీద, సో అదంతా సర్దాలి. సో అదంతా రిషి ఉన్నప్పుడైనా కొంచెం సర్దుకోవచ్చు, బట్ రిషి స్కూల్కి వెళ్ళినప్పుడే నేను కొంచెం వీడియోస్ అవి చేసేసుకుందాం అనుకుంటున్నాను ఇప్పుడు. సో అండ్ ఎస్, ఇప్పటికీ ఇది అప్డేట్. అండ్ మళ్ళీ కలుస్తాను. బ్లాగ్ కంటిన్యూ అవుతుంది, చూసేయండి. సో నేను ఫ్రెష్ అప్ అయిపోయాక మళ్ళీ రిషి వచ్చేసరికల్లా ఇంకా లంచ్ రెడీగా ఉండాలి కాబట్టి ఫస్ట్ లంచ్ రెడీ చేసేద్దామని ఇక్కడ వచ్చాను అనమాట. రైస్ అది పెట్టాను. సో కొంచెం సాంబార్ అది అంటే ఈరోజు అల్లం పులుసు చేద్దాం అనుకున్నా. సో దానికి కావాల్సింది రెడీ చేసుకున్నాను. అండ్ ఒక పక్క వడియాలు అండ్ ఇవి డిమాండ్ నుంచి తీసుకొచ్చాను అనమాట. కొన్ని ఇలా ఇన్స్టెంట్గా ఏదైనా పులుసులు సాంబార్లు చేసినప్పుడు కర్రీస్ లేకుండా ఇలా ఎప్పుడైనా తొందరగా నాకు ఎక్కువ వర్క్ ఉన్నప్పుడు ఈ ఫ్రై చేసేస్తున్నాను. సో చాలా బాగున్నాయి. ఎప్పుడైనా ఎవరికైనా పెట్టడానికి కూడా చూడండి, ఇలా ఫ్లవర్ టైప్లో ఉంటాయి. హర్షీస్ అనుకుంటా. సో నాకు బ్రాండ్ నేమ్ అదే అనుకుంటా. సో చాలా బాగుంది. హర్షీస్ అది చాక్లెట్ క్రీమ్ కదా. సో ఇదేంటో హెచ్తోనే వస్తుంది స్టార్టింగ్, బాగుంటుంది. సో ఇవన్నీ ఎవరైనా వచ్చినప్పుడు పెట్టడా స్నాక్స్ లాగా కానీ ఇలా ఏదైనా కర్రీస్ అది లేనప్పుడు నేను ఇలా ఫ్రై చేసేస్తూ ఉంటాను. సో ప్రజెంట్ అయితే నాకు ఒక పక్క రైస్ పెట్టేశాను అండ్ ఇంకో పక్క ఇవి ఫ్రై చేసేస్తున్నాను. అండ్ అల్లం పులుసు కొంచెం టైం పడుతుంది.
సో ఇంట్లో వెజిటేబుల్స్ లేవు, అల్లం ఒక్కటే ఉంది. సో దాంతోనే నేను ఇంకేదైనా చేద్దాం అనేసి మా మమ్మీకి కాల్ చేసి అడిగితే మా మమ్మీ ఈ ఐడియా ఇచ్చారనమాట, అల్లం పులుసు చేసేయని. సో వెదర్ కూడా కొంచెం చల్లగానే ఉంది కదా, సో అల్లం పులుసు తింటే బాగుంటుంది అనేసి. అండ్ ఇంకొక డౌట్ ఏంటి అంటే రిషి తింటుందో లేదో అని ఇంకొక డౌట్. బట్ వేడివేడిగా చేస్తున్నాను కాబట్టి కొంచెం కారం అది స్పైసెస్ తక్కువ వేస్తే తినొచ్చు, ఎందుకంటే అల్లం అది ఘాటు ఉంటుంది కాబట్టి. సో ప్రజెంట్ ఇప్పటికైతే అది చేసేద్దాం అనుకుంటున్నా. సో హాఫ్ ప్రాసెస్ అయితే అయింది. ఫస్ట్ పాపడ్స్ అన్నీ ఫ్రై చేసేసుకుంటున్నాను, తర్వాత అందులోనే తాలింపు వేయాలని. హాయ్ ఫ్రెండ్స్, సో కుకింగ్ అయితే హాఫ్ అయింది, జస్ట్ అలా వేసి పెట్టాను అనమాట. రైస్ అయితే కంప్లీట్ చేశాను, ఇంకా రిషిని తీసుకొని రావడానికి టైం అయిపోయింది. సో ఇప్పుడు వెళ్తున్నాను రిషిని తీసుకొని రావడానికి. వచ్చిన తర్వాత కుకింగ్ మళ్ళీ కంటిన్యూ చేయాలన్నమాట. స్టవ్ ఆఫ్ చేసి వెళ్ళాను, 10 minutes లేట్ అయింది. సో ఇప్పుడు వెళ్ళి ఫాస్ట్గా రిషిని తీసుకొచ్చి ఆ తర్వాత మిమ్మల్ని కలుస్తాను. అండ్ ఫైనలీ రిషి స్కూల్ ప్లే ఏరియా అనమాట ఇది. రిషి స్కూల్ అది చూపించకూడదు అని నాకు తెలుసు, సో అందుకే నేను ఓన్లీ ప్లే ఏరియా, రిషి క్లాస్ నుంచి ఇంకా రాలేదు, సో తన ప్లే ఏరియా మాత్రం స్కూల్లో షూట్ చేశాను. ఇక్కడ ఇలాంటివి ఉంటాయి కాబట్టి తను ఎక్కువ ఇక్కడే టైం స్పెండ్ చేయడానికి ఇష్టపడుతుంది, అండ్ స్కూల్ వెళ్ళడానికి కూడా ఇష్టపడుతుంది అనమాట. సో అందుకు మీకు చూపిస్తున్నాను. అండ్ ఇక్కడ కొత్త ఫ్రిడ్జ్ తీసుకున్నాము, అంటే ఎక్స్చేంజ్ చేసి పాతది కొత్తది తీసుకున్నాం అనమాట. ముందు సింగిల్ డోర్ ఉండేది, ఇప్పుడు డబుల్ డోర్ తీసుకున్నాము. హయ్యర్ బ్రాండ్ నుంచి 3 star ఫ్రిడ్జ్ ఇది. సో కన్వర్టబుల్ తీసుకున్నాము, ఏంటంటే మనం పైన కింద ఒకే మామూలుగా ఫ్రిడ్జ్ లాగా కూడా యూస్ చేసుకోవచ్చు, లేదు అంటే డీప్ ఫ్రిడ్జ్లో కూడా యూస్ చేసుకోవచ్చు అనమాట. అండ్ పైన వచ్చేసి ఇలా వచ్చిందనమాట డీప్ ఫ్రిడ్జ్. సో ఐస్ క్యూబ్స్ ట్రే వచ్చింది, అండ్ మెయిన్గా ఆర్గనైజింగ్కి ఫ్రీగా ఉంది. కింద డోర్ వచ్చేసి నార్మల్ ఫ్రిడ్జ్ వచ్చింది, అంటే దీన్ని మనం పైన డీప్ ఫ్రిడ్జ్ ఉంది కదా, అది మనం నార్మల్ ఫ్రిడ్జ్లో కూడా కన్వర్ట్ చేసుకోవచ్చు అనమాట, ఇఫ్ నెససరీ కావాలి అని అంటే. లేదు అంటే నార్మల్ డీప్ ఫ్రిడ్జ్ అండ్ నార్మల్ ఫ్రిడ్జ్లో యూజ్ చేసుకోవచ్చు. అండ్ ఇక్కడ నేను టెంపరేచర్ ఇది కంట్రోలింగ్ బాగుంది అనేసి ఈ ఫ్రిడ్జ్ని చూస్ చేసుకున్నాను. అండ్ అంటే ఇది ఒక రీజన్ అనమాట చూస్ చేసుకోవడానికి. అండ్ దట్టు మనకి షెల్ఫ్స్ అది ఆర్గనైజింగ్కి బాగుంది. కింద ఫ్రూట్ బాక్స్ సపరేట్ వచ్చింది, వెజిటబుల్ బాస్కెట్ సపరేట్ వచ్చింది అనమాట. మెయిన్ థింగ్ అదే, నాకు స్టోరేజ్ ప్రాబ్లం వచ్చేది ఇక్కడే. సో నాకు ఈ ఫ్రిడ్జ్లోనే నాకు బాగా అనిపించింది. అండ్ సైడ్ డోర్స్ కూడా ఫ్రీగా బాటిల్స్ అది అరేంజ్ చేసుకోవడం కానీ అన్నీ బాగున్నాయి. అండ్ అలానే ఎక్స్ట్రా సెపరేట్ వచ్చింది, సో స్లైడింగ్ బాక్స్ అని అది అంతా బాగుందనమాట. సో ఇది తీసేసుకున్నాం, ఫైనలీ హయ్యర్ బ్రాండ్ నుంచి తీసుకున్నాము. సో అండ్ ఇంటికి వచ్చిన తర్వాత నేను బ్లాగ్ కంటిన్యూ చేస్తున్నాను. సో ప్రజెంట్ ఇప్పుడు అల్లం పులుసుకి ఇలా మసాలా అంతా గ్రైండ్ చేసి ఆల్రెడీ నేను రెసిపీ చూపించాను, సో మళ్ళీ చూపించలేదు. అండ్ షూట్ చేసే టైం లేదు, సో ఇంకా ఫాస్ట్గా జస్ట్ అలా చెప్తున్నాను అంతే. సో అల్లం పులుసు చేశాను, చాలా బాగా వచ్చింది. అండ్ రిషి కూడా తిన్నది ఫైనల్గా. హలో ఫ్రెండ్స్, జస్ట్ ఇప్పుడే రిషి లేచింది. అండ్ ఇప్పటి వరకు నేను రీల్స్ చేసుకున్నాను అండ్ కొన్ని వీడియోస్ చేసుకున్నాను. సో అలా వర్క్ అయిందనమాట. అండ్ లిప్స్టిక్ చాలా దారుణంగా ఉంది, రీల్స్కి అయితే బాగానే ఉంది అందులో. సో డైరెక్ట్గా కొంచెం ఓవర్గా ఉందన్నమాట. సో ఎస్, ప్రజెంట్ ఇప్పుడు రిషికి ఏమైనా తినిపించి దెన్ నా మళ్ళీ డైలీ రొటీన్ స్టార్ట్ అవుతుంది. సో యాక్చువల్లీ వాషింగ్కి వేసి అదే క్లోత్స్ వేసి పైన ఆరబెట్టాను, ఫుల్గా వర్షం పడింది. నేను కరెక్ట్గా రీల్స్ చేస్తున్న టైంలోని ఇంక ఇప్పుడే కదా ఆరబెట్టాను అనేసి ఇంక వదిలేసాను. సో వాటి పరిస్థితి ఎలా ఉందో ఒకసారి వెళ్ళి చూసుకొని రావాలి. నిన్నటి వరకు ఎండ ఉంది, కరెక్ట్గా నేను వాష్ చేసిన రోజే క్లోత్స్ ఇలా వర్షాలు అవి పడతాను అనమాట. సో ప్రజెంట్ ఇప్పుడైతే రిషికి ఏమైనా తినిపిస్తాను. ఫస్ట్ నేను కొంచెం నా గెటప్లోకి వచ్చేసి దెన్ నేను వర్క్ చేసుకుంటాను. ఈరోజు తనకి స్నాక్ లాగా మామూలుగా దోశ వేసేసాను. సో మార్నింగ్ మ్యాగీ చేశాను కదా, దోశ బ్యాటర్ ఉంది, సో దోశ కావాలి అంటే ఇంకా దోశ వేసాను అనమాట. ఈ టైంలో నార్మల్గా పెరుగన్నం లాంటిది పెడతాను, బట్ కొంచెం కూల్గా ఉంది వెదర్, సో ఇంకా దోశ వేసి ఇచ్చాను. హలో, ఇప్పుడు టైం వచ్చేసి 7:06. సో 7:10 అవుతుంది. శ్రీకాంత్ ఇంకా రాలేదు. అండ్ రిషి ఆడుకోవడానికి వెళ్ళింది ఆంటీ వాళ్ళ ఇంటికి, ఒక 1/2 hour ముందు వెళ్ళింది. నేనేమో బిగ్ బాస్ కవర్ చేస్తున్నాను అనమాట, ఒక 3 days నుంచి చూడలేదు. సో అది ఇప్పుడు కొంచెం చూస్తున్నాను. ఒక పక్క వీడియోస్ ఎడిట్ చేసుకోవాలని ఉంది, మళ్ళీ బిగ్ బాస్ ఇంకొక 2 weeksలో అయిపోద్ది. సో అది ఉన్నంత వరకు ఏదో ఒకలా టైంపాస్ అయిపోయేది అనమాట. మళ్ళీ 2 weeksలో అయిపోద్ది. మళ్ళీ బిగ్ బాస్ వచ్చే వరకు ఆ టైంలో ఇంకా అంటే టైం నా వరకు నేను చేసుకోవడానికి ఉంటుంది. బిగ్ బాస్ ఏంటి అంటే చూడకపోతే
నిజంగా అది కూడా ఒక ఎడిక్షన్ లాగా అనమాట. ఎప్పుడు చూడాలా ఎపిసోడ్స్ అని. మేము బయటకు వెళ్తే మాత్రం అది మిస్ అవుతాం కదా. సో ఇలా ఖాళీగా ఉన్నప్పుడు చూస్తూ ఉంటాను. అప్పుడప్పుడు కాదు, ప్రతి ఎపిసోడ్ చూస్తాను. బట్ లైక్ ఏమంటారు, ఎపిసోడ్ కరెక్ట్గా ప్లే అయ్యే టైంకి మిస్ అయినప్పుడు ఇలా ఫ్రీ ఉన్నప్పుడు చూస్తాను అనమాట. సో ప్రజెంట్ ఇప్పుడు ఈరోజు 13th డిసెంబర్ 10th నుంచి నేను చూడలేదు. సో 10th అలా చూస్తూ ఉన్నాను. సో ఈరోజు ఇక్కడితో అయితే వ్లాగ్ ఎండ్ చేస్తాను అంతే. నేను వ్లాగ్ ఎండ్ చేయడానికే ఇలా షూట్ చేస్తున్నాను. అండ్ మీకు ఈరోజు ఇది నా ట్రాక్ ప్యాంట్ అండ్ ఇది ప్లెయిన్ గ్రీన్ టీషర్ట్. ఇది నేను ఫుల్ డ్రెస్ చూపించలేదు మీకు. సో నైట్ వేర్ ఒకవేళ ఎవరికైనా అంటే కంఫర్ట్ నైట్ వేర్ కావాలి అని అనుకుంటే ఆల్రెడీ వ్లాగ్ లైక్ సపరేట్ వీడియోస్ చేశాను. కానీ ఇప్పుడు నేను వేసుకున్నవి చాలా కంఫర్ట్గా ఉన్నాయి అండ్ క్వాలిటీ కూడా చాలా బాగుంది ఈ నైట్ ప్యాంట్స్. సో వీటి లింక్స్ కూడా నేను వీలైతే ఇస్తాను. మీరు ఒకవేళ మీరు అమెజాన్లో ఫ్లిప్కార్ట్లో మింత్రాలో షాప్ చేసుకోవాలి అనుకుంటే ఇలాంటి ఏదైనా క్లోతింగ్ ఫ్యాషన్ ఏదైనా సంబంధించి క్యాష్కరో నుంచి చేసుకున్నట్టయితే లైక్ మీకు ఎక్స్ట్రా క్యాష్ బ్యాక్ వస్తుంది. నేను ఎప్పటికప్పుడు రెడీమ్ చేసుకుంటూ ఉంటాను క్యాష్ బ్యాక్. సో నాకు బాగా నమ్మకం వచ్చిన తర్వాత క్యాష్కరో గురించి చెప్తున్నాను మీకు. సో ఒకవేళ మీరు దేనిలో అయినా మింత్రా కానీ అజియో కానీ మీరు క్యాష్కరో ఒకసారి ఇన్స్టాల్ చేసుకుంటే సైన్అప్ లింక్ నేను డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను. సో దాని నుంచి మీరు సైన్అప్ అయ్యి దెన్ మీరు ఏ యాప్ నుంచి షాప్ చేయాలనుకున్నా సరే క్యాష్కరో త్రూ వెళ్ళి షాప్ చేస్తే మీకు ఎక్స్ట్రా క్యాష్ బ్యాక్ వస్తుంది. డిస్కౌంట్తో పాటుగా ఎక్స్ట్రా క్యాష్ బ్యాక్స్ అనమాట. సో ఒకవేళ తెలిసిన వాళ్ళకి ఓకే, తెలియని వాళ్ళకి ఈ ఇన్ఫర్మేషన్. సో క్యాష్కరో నుంచి షాప్ చేసినట్టయితే మనకి ఎక్స్ట్రా క్యాష్ బ్యాక్ అనేది వస్తుంది. అండ్ దాన్ని 250 రూపీస్ అబవ్ అయిన తర్వాత మన బ్యాంక్ అకౌంట్లోకి డైరెక్ట్గా ట్రాన్స్ఫర్ చేసేసుకోవచ్చు. మీరు ఏ కేటగిరీ నుంచి షాపింగ్ చేసినా సరే ఎంతో కొంత క్యాష్ బ్యాక్ అనేది ఖచ్చితంగా ఉంటుంది. సో అది ఈరోజు వ్లాగ్ అయితే. అండ్ ఇన్ఫర్మేషన్, ఈ చిన్న ఇన్ఫర్మేషన్ తెలియని వాళ్ళకి ఇన్ఫర్మేటివ్గా ఉంటుందని చెప్పాను. సో ఈ వ్లాగ్ అయితే ఇక్కడితో ఎండ్ చేస్తున్నాను. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్, టేక్ కేర్.